하트퓨스 내가 하트퓨스보다 더 귀여운데 왜 하트퓨스를 특별히 예뻐하지? про workload 지rando 쟤 Felipe 아무도 나보다 예쁠 수는 없어 우와 아니었어 공주님이 세상에서 제일 예뻤구나 와 내가 제일 좋아하는 레몬타르트 많이 먹어 튜토빙 다정해 공주님도 날 좋아하나 봐 내가 핫추핵보다 더 귀여운데 왜 핫추핵만 특별히 예뻐하지 공주님 안녕 핫추핵이랑 잘 맞고 잘 살라고 그래 나보다 더 예쁜 건 참을 수 없지 트위 내가 레나보다 더 예뻐 뭐 뭐라구 참 그게 다 아무도 나보다 예쁠 순 없지 흐흐흐 으흐흐 으흐흐 아니었어 공주님이 세상에서 제일 예뻤구나 으흐흐흐흐 내가 핫추핵보다 더 귀여운데 왜 핫추핵만 특별히 예뻐하지 트윙 흐흐흐흐흐흐흐흐흐흐흐흫 흐흐흐흐흐흫 땡 아우 앗 아우 어이 아이샤 무슨 일이야 응 하추핵이 날개 타르트 좋아하길래 갖다 줬는데 화를 내서 트윙 트윙 공주님은 무조건 하추핵만 만들고 묘한 츄잉이! 공주님, 안녕? 츄팽이랑 잘 먹고 잘 살라고! 츄잉! 츄잉? 어? 으악!